তোতা পাখির মতো এহনো ফইয্যন্ত স্বজন হারানোর বেদনা, এই বুলিগান আউরাইতে আছেন সাবেক প্রধানমন্ত্রী শেখ হাসিনা। যেন তার ব্যতীত আর কেউত্তু হনো স্বজন নাই, হুদু তারই আছে স্বজন। ভারতত বইয়েরে দিনের পর দিন জুম কলর মইধ্যে নেতাকর্মী অক্কলরে এই গল্প উনিয়েরে তন্বেষী আচরণত ক্ষুব্ধ তৃণমূলত্তুন শুরু গরি প্রবীণ নেতাকর্মী কান্দার আদালতত এবং বিভিন্ন জায়গার মইধ্যে। আদালতত হাইন্তু হাইন্তু প্রবীণ নেতা কামাল মজুমদার হইয়ে দে আর রাজনীতি ন গইজ্জুম, আওয়ামী লীগত্তুন অব্যাহতি লইয়ি বুলি জানাইয়ে এই নেতা। এই মহাপ্রতাপশালী শেখ হাসিনা যে কোনো খবরই এখন সামাজিক মাধ্যমর মইধ্যে হাস্যরসর জন্ম দের এবং স্বজন হারানোর বেদনাগান এতই যে ইবা লই তর্ক অই উইট্টে নেটিজেন অক্কলর মাঝে। নেটিজেন অক্কলর বক্তব্য অইয়ে যে নানাভাবে ট্রোল গরিয়েরে এই ক্ষমতাত্তুন অপসারিত হওয়া এই শেখ হাসিনার অবস্থান ভবিষ্যৎ লইয়েরে নানা গুঞ্জন। বাংলাদেশর নতুন সরকারর দায়িত্ব লইবার ফরত্তুন ভারত শেখ হাসিনারে ফিরি দিবার লাই বউত চিঠি চালাচালি গইজ্জে, ইবা কিন্তু সত্যি। তাতে ভারত সরকার কিন্তু এহনো স্পষ্ট কোনো মন্তব্য ন দে। তবে পর্দার আড়ালে আলোচনা অইয়ে বুলি জানা যার এবং আন্তর্জাতিক শক্তির ভূমিকা থাকতে পারে বুলি ইবা শেখ হাসিনার ভারতর পলায়ন ও এডেয়ারর অবস্থা লইয়েরে বিতর্ক অইয়ে বুলি ইবা জানা যার। আন্তর্জাতিকভাবে নির্বাচনর বিষয়গান বারবার উডি আইয়ের বুলি জানা যার। গণতন্ত্র ও সুষ্ঠু নির্বাচন নিশ্চিত গরন এবং নির্বাচনর পর বাংলাদেশর নতুন সরকারর লগে কূটনৈতিক সম্পর্ক বজায় রাইক্কে আর শেখ হাসিনারে ফেরত ফাটাইবার বিষয় লইয়েরে আমেরিকা হনো ভূমিকা রাখিবো কিনা তা স্পষ্ট ন। বিশ্লেষকদের মতে, হাসিনার ভবিষ্যৎ নির্ভর গইজ্জে ভারতর কৌশল, বাংলাদেশর রাজনৈতিক পরিস্থিতি এবং আন্তর্জাতিক সম্প্রদায়র অবস্থানর উপর গিয়েরে থিয়াইয়ে। তবে অনুমান গরা যাদ্দে যে নির্বাচিত সরকার ক্ষমতাত ন আইয়ন ফইয্যন্ত শেখ হাসিনা বাংলাদেশর লগে ভারতর সম্পর্ক লইয়েরে স্পষ্ট কোনো উদ্যোগ ন লইবো মোদী সরকার। প্রায় মাস তিনেক আগে ভারতর সেনাপ্রধান স্পষ্ট গইজ্জে দে বাংলাদেশর লগে আলোচনা যা অইবো, ইবা নির্বাচিত সরকারর লই অইবো বুলি জানাইয়ে। ভারতীয় সেনাপ্রধান এমন হতা স্পষ্টভাবে অন্তর্বর্তীকালীন সরকারর লগে দেনা পাওনা এবং লেনদেনত ন যাইবো বুলি জানাইয়ে ভারত।